เอาของออกจังหันเนาะ มื้อนี้ก็เป็นมื้อตอนเช้าแหละพี่น้องเนาะ ตอนเช้าของแห่พาเหรดจ้า ไป ตอนนี้เฮาก็สิเข้าไปในวัด อู้ คนก็หลายเลยทีเดียวพี่น้อง จะอยู่หัวมา ตอนนี้ก็มาจังหันจ้าพี่น้อง อยู่ข้างในวัดน่ะก็สิเต็มเนาะ ก็เลยมาทางอิหยังเขาเอิ้นกุฏิบ่ เนาะ อยู่หนเต็มพี่น้อง ก็เลยเข้ามาอยู่ในวัดเองเต็มพี่น้อง อ่ะ บ่ได้ไปเอาดอก เออ บ่ไปเอาดอก บ่ไปเอาดอกเว้ย มาจังหันนำกัน บรรยากาศยามเช้าพี่น้องจ้า โอ้ พี่น้องเนาะ ด้านหอแจกผู้ก็เต็มเลยคนพี่น้องเนาะ ก็เลยมากุฏิพี่น้อง มากุฏิก็ถือว่าคนหลายอยู่เด้อพี่น้อง มาเอาบุญนำกันเด้อพี่น้อง มื้ออื่นก็สิเป็นมื้อใส่บาตรเด้อพี่น้อง มื้อนี้ก็เป็นมื้อแห่กองหลอนเนาะ แห่กองหลอน คนก็เริ่มมาอยู่เรื่อยๆเนาะ ของกินก็หลายพี่น้อง ครูบาก็สามองค์เนาะพี่น้องเนาะ ครูบาก็อาจสิบ่เถิง ของกินก็อยู่ใกล้ๆเนาะ เป็นผ้าไผผ้ามันไปเลย พี่น้องเนาะ ในนี้ก็เต็มเลยทีเดียวพี่น้อง ค่ะ มา หลังจากครูบาฉันแล้ว แม่ออกแม่ต้นฉันต่อพี่น้อง กินต่อเนาะ มาเด้อ กินข้าวนำกันแซ่บๆเด้อพี่น้อง อาหารก็หลายอย่างเด้อ หลังจากมาแต่จังหันแหละพี่น้อง สาวแขกก็สิพาพี่น้องไปแห่กัณฑ์หลอนเนาะพี่น้องเนาะ บุญบ้านก็สิมีอยู่ส่ำนี้เนาะพี่น้องเนาะ มื้อทำอิฐหั้นก็สิเป็นมื้อเตรียมพร้อมเนาะ ซื้อเครื่องซื้อของ มื้อที่สองก็คือกินข้าวปุ้นกินซี้น มื้อที่สามก็คือแห่พาเหรดเนาะ มื้อที่สี่ต่อมาพี่น้องก็แห่กัณฑ์หลอนนั่นเองจ้า มื้อที่ห้าก็เป็นมื้อใส่บาตรเด้อพี่น้องเด้อ มื้ออื่นเนี่ยก็สิเป็นมื้อใส่บาตรจ้าพี่น้อง มื้อที่ห้าก็เป็นมื้อใส่บาตรเด้อพี่น้องเนาะ สาวแขกขอโทษขออภัยนำพุ้นนะ สาวแขกก็ม่วนพอแล้วเด้อจ้าพี่น้องเนาะ สาวแขกก็เป็นคนมักม่วนด้วยกัน แต่ว่าขอโทษขออภัยพี่น้อง เสียงดนตรีก็แบบดังอย่างขนาด บ่ว่าสิไปหม่องใดพี่น้อง แห่ต้นแห่กัณฑ์หลอนหลายหลายพี่น้องเนาะ พุ้นเห็นบ่พี่น้องพุ้นน่ะ อันผู้ลางคนแห่ออกวัดแล้วก็มีเนาะ โอ้ย ถือว่าม่วนซุ่มแซวกันพี่น้อง ตู้ไผตู้มันเนาะ กลุ่มไผกลุ่มมัน กลุ่มบ้านสาวแขกนี่บ่ต่ำกว่า 10 ปลายกลุ่มพี่น้อง โอ้ย พากันม่วนกันคักหลาย เสียงแสบ เข็นตู้ไปนำ ตู้ก็ดังดังพี่น้อง ม่วนมีไมค์ไปนำ ร้องเพลงไปนำพี่น้อง สาวแขกอยากให้พี่น้องได้เห็นได้ฟังนำกันอยู่ แต่ว่ามันอาจสิติดลิขสิทธิ์นะพี่น้องเนาะ สาวแขกก็ขอโทษขออภัย ให้เบิ่งภาพไปนำกันพี่น้อง ก็เห็นภาพก็คือสินึกออกแล้วว่าคือสิม่วนเด้อพี่น้องเนาะ เสียงแสบ เสียงเพลงเด่น เพลงอิหยัง มีหมดจ้าเนาะ เต็มยศเลย อันนี้ที่เขาเจ้าไปมานะ อันนี้สิกลุ่มบ้านเหนือเด้อพี่น้องเนาะ เขาจะไปเคนมาแล้วเนาะ เคนกัณฑ์ ก่อนสิเคนกัณฑ์นี่ก็ต้องรอบวัดสามรอบก่อนเนาะจ้าเนาะพี่น้องเนาะ รอบวัดสามรอบก็จั่งเอาไปเคนได้เลย รับพรเนาะพี่น้องเนาะ รับพรหยาดน้ำเนาะ ตอนนี้ก็ม่วนกันสนั่นเลยพี่น้อง เห็นบ่ แต่ละคนหน้าตาม่วนคึกคักคู่คนเลยเนาะ สาวแขกก็ม่วนม่วน แต่ก็อุ้มลูกไปนำพี่น้อง พุ้นน่ะ ม่วนอีหลี มีแต่หมู่แพงฮักกันพี่น้อง พุ้นน่ะ แต่ละคนม่วนอีหลีเนาะ ส่ำกันกับสงกรานต์เลยจ้าพี่น้องเนาะ แต่ละคนเขาเจ้า โอ้ย บ่มีว่าบ่หย้อน หย้อนคู่คนพี่น้อง อดใจบ่ไหว เสียงตู้กะค่อนข้างดังอีหลีเนาะ พุ้นน่ะ พ่อใหญ่นี่แฮงเฮ็ดเป็นตาอยากหัวพี่น้อง อ้าว ไป ฟ้อนงามบ่จ้าพี่น้องเนาะ พุ้นน่ะ มืออ่อนๆ ไปมาพี่น้องจ้า เนาะ จังหวะใดก็มีเมิดพี่น้อง ลำเพลินลำเดินนะพี่น้องเนาะ อันนี้เขาก็เอิ้นลำย่างพี่น้อง ก็ย่างไปนำเลยเนาะ ฟ้อนไปย่างโหมวัดสามรอบพี่น้อง กว่าสิฮอดสามรอบ อีตนคนเข็นเด้พี่น้อง เห็นแล้วเป็นแนวใด กงรถก็แบบ กงล้อก็แบบพี่น้องเนาะ เข็นก็ค่อนข้างลำบากพี่น้อง ตอนนี้ก็สิเข็นกันเลยได้พี่น้องเนาะ ตอนนี้ก็ครบสามรอบแล้ว สิเข็นกันแล้วจ้า เดี๋ยวไปเบิ่งนำกันเลยทุกคน มาเอาบุญนำกันเด้อพี่น้องเนาะ แต่ละคนก็ โอ้ย พุ้นน่ะ แม้เขาไปหาครูบาก็ยังอดใจบ่ไหว ก็ลำไปเลยอยู่พี่น้อง เบิ่งไปนำกันพี่น้อง พุ้นน่ะ ไปฮอดครูบายังบ่ทันปิดตู้อยู่พี่น้อง ยังม่วนอยู่ เอ้ย อยากหัวนำเด้พี่น้องเอ้ย อ่ะ ย่างไปละ ย่างไปละ ย่างไปเอ็ด โอ้ย ไผถือแพร่ก็แพร่ไผแพร่มันแล้ว โอ้ย โอ้ย โดย ขะหน่อย เนาะ หมดแล้ว ขะหน่อย เอาละ ไปไงเรือมา อาญากินหมดแล้ว อาญากินหมดแล้ว มาติละ มานั่งติละ กกมานั่งติ ให้มาเข็นกันร้อนหลายพี่น้อง พ่อใหญ่บนเขามา ตั้งใจเด้อบัดนี้เด้อ ยังอยู่ ยังสองอยู่ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ ธัมมา นิยาจามะ ตะติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิยาจามะ อาราธนานิมนต์ เนาะ โอกาสต่อไปตั้งอกตั้งใจนะ รับประทานศีลห้า อาพรได้บ่ อาพรได้ขนาดคือกัน ญาติบ่ญาติน้ำอยู่บ่ บ่ญาติน้ำบ่ได้เนาะ โอ้ย ก็ญาติละโป เนี่ย ญาติให้โปละญาติ เอาไปไหนแล้ว ไปไหนแล้ว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ติสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา ปัณฑัง เก สิเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทันติ สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ กายะกัมมัง ทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิเต ปะทักขิณเต ปะทักขิเณ หลังจากเคนกัน เคนกันร้อนแล้ว แล้วพี่น้องเขาเจ้าก็กราบไหว้ไปหย่อนกันต่อจ้าพี่น้องเนาะ อันนี้ก็กลุ่มหนึ่งมาอีกแล้วจ้าเนาะ หลายกลุ่มพ้อกัน ผู้ออกผู้เข้าเนาะพี่น้องจ้า กำลังม่วน สาวแขกก็ได้ติดคู่กันเนาะ แบบได้ติดเงินคู่กันก็ดีใจหลายพี่น้องที่ได้มาเอาบุญ พาพี่น้องมาเอาบุญนำกันเนาะ อันนี้ก็สิเป็นแห่กองร้อนเด้อพี่น้องเนาะ บ้านสาวแขกเอิ้นว่าแห่กองร้อนจ้า